네, 안녕하세요. 오늘은 청주 흥덕구 비아동 쪽에 있는 앞바다 참나무 누룽지 장작구이 집을 제가 얼른 다녀와 봤습니다. 이 집은 그 닭집, 일반 치킨집 닭집하고 달리 이게 장작으로 떼어서 만든 닭이거든요. 보통 치킨 하면은 기름에 튀기는데 여기는 장작으로 해서 숯불로 이렇게 구워 주시더라고요. 그런 점에서 저는 높은 점수를 드리고 싶었고요. 이 손님들 사이에서 다른 치킨집, BHC라든지 교촌이라든지 이런 치킨집이 많은데 여기 한번 오면은 그런데 안 갑니다, 여러분들. 오로지 앞바다 참나무 누룽지 장작구이 이 집만 오게 됩니다. 서빙부터가 사람이 하는 게 아닌 이 코로나 시국에 맞춰가지고 로봇이 서빙합니다, 여러분들. 이렇게 정확하게 서빙을 이렇게 로봇이 이렇게 해주십니다. 제가 너무나도 신기해서 이렇게 넋 놓고 바라만 보고 있었어요. 저는 이제 친구들하고 같이 와서 누룽지 장작구이, 닭강정, 국물 있는 닭발이라든지 얼큰한 닭게장, 그 기타 등등 이렇게 많이 주문했어요. 이 메뉴 하나하나가 다 맛있다고 해서 저희는 너무나도 궁금해서 오늘 하루만큼은 폭식하기 위해서 이렇게 다 주문했습니다, 여러분들. 첫 번째로 보이는 음식들 말씀드릴게요. 이게 닭게장입니다. 얼큰한 닭게장. 이게 정말로 맛있어요. 속이 엄청 시원합니다. 두 번째로는 국물 있는 닭발입니다. 대한민국 남녀노소 누구나 좋아하는 닭발이죠. 세 번째로는 닭강정. 견과류가 깜짝 놀란 게 견과류가 가득 담겨 있더라고요. 네 번째 하이라이트입니다. 이 집의 대표 메뉴 누룽지 장작구이입니다. 이 양이 어마무시해서 정말로 깜짝 놀랐습니다, 여러분들. 이 닭 안에 백숙처럼 닭 안에 밥을 넣어 주시더라고요. 근데 이게 그냥 밥이 아니고 누룽지더라고요. 메뉴 이름대로 누룽지 장작에서 구워진 누룽지 장작구이. 정말 이게 보양식이더라고요. 알고 보니까 웰빙 식품, 보양식, 건강식입니다, 여러분들. 이게 그 기름으로 튀긴 것도 아니고 장작으로 구워져서 나오니까 더 몸에 좋고 이게 담백합니다, 여러분들. 한번 꼭 드셔보십시오. 정말 이 누룽지가 대박이에요, 여러분들. 다른 치킨집 이렇게 하는 거 못 봤습니다, 이때까지 살아오면서. 제가 이렇게 살면서 이렇게 맛있는 닭은 처음 먹어봤습니다. 생각해보면은 이 치킨 안에, 통닭 안에 이렇게 밥이 들어있는 통닭은 저는 처음 봤거든요. 아무튼 이 누룽지 꼭 드셔보십시오. 정말로 고소고소하고 느끼함 1도 없습니다. 오로지 고소함과 담백함, 이 두 가지만 존재합니다. 또 이렇게 소개해 드릴 거는 치즈 사리가 듬뿍 담긴 식감이 좋은 이런 치즈 사리가 담긴 통닭도 있습니다. 이 모든 닭이 그 장작으로 구워진 닭입니다, 여러분들. 기름으로 튀긴 닭 1절 없습니다. 여러분들, 이 집은 이제 포장, 배달도 가능합니다. 이 배달의 민족의 청주 비아동 쪽으로 설정하시고 앞바닥 참나무 누룽지 장작구이 검색하셔서 많은 배달 이용을 바랍니다. 이 집은 배달이 폭죽해서 좀 걸릴 수 있는데 그만큼 맛있다는 거죠. 이런 치킨 절대로 못 먹습니다, 여러분들. 제가 너무 맛있어서 남은 음식 포장해서 집에 와서 이렇게 먹었어요. 양이 좀 많더라고요, 생각보다. 지금도 저는 포장해 간 음식 먹고 있습니다. 와, 맛있다, 진짜. 와, 진짜 맛있네. 장작구이 남은 음식입니다. 이게 정말 4명, 5명에서 먹을 수 있는 양입니다, 여러분들. 가격도 정말 저렴합니다. 18,000원부터 23,000원까지 있는데 보양식입니다, 여러분들. 꼭 정말 드셔보십시오. 여러분들 이 코로나 시고 힘드시겠지만 이 누룽지 장작구이 한번 드셔보십시오. 그리고 많은 이용 바랍니다. 이상
청주에 있는 장작구이 맛집이었습니다. 감사합니다. 많이 이용해 주십시오.